안녕? 너의 갓생 서포터야. 매일 바쁘게만 살다 보면 내가 뭘 좋아하는지도 까먹게 되잖아. 그래서 오늘은 버킷리스트를 써보자고 말해주고 싶었어. 버킷리스트는 그냥 적는 것만으로도 삶의 방향이 또렷해져. 종이 한 장 꺼내서 죽기 전에 꼭 해보고 싶은 걸 적어봐. 여행, 하고 싶은 공부, 만나고 싶은 사람, 배우고 싶은 취미. 처음엔 3개만 적어도 괜찮아. 저 생각이 안 나면 이번 연도 안에 하고 싶은 것을 적어봐. 시집은 남 눈치 안 보고 진짜 내가 원하는 거지 뭔지 찾는 거야. 내 안에 아직 못 꺼낸 꿈이 있다면 그걸 글로 꺼내는 게 첫 시작이야. 채널 구독해서 우리 함께 갓생을 살아보자.